56歲資深女星袁潔瑩，當年憑《開心鬼》系列一炮而紅。90年代初加入無線，一連主演多部經典劇集，成為無數觀眾心目中嘅女神。你以為咁樣可以霸住爹哋媽咪咩？唔得噶，冇咗我啊！冇咗我，你嚟開代替我啊！原本星途一片光明，但可惜喺事業巔峰期，佢不幸患上嚴重厭食症，體重一度暴跌，得返75磅。其後更確診焦慮症同人群恐懼症，之後佢就逐漸淡出幕前，專心休養。不過近年，袁潔瑩活躍於內地社交平台，經常拍片分享生活。佢努力學講普通話同網民互動。日前佢又分享去睇孫燕姿演唱會，但唔少人就發現鏡頭面前嘅佢身形似乎越見清秀。之後佢再拍片回憶娛圈往事，片中佢面容憔悴、暴瘦脫相，而且講嘢嘅語速又異常緩慢，整體狀態更令人擔心。唔少人都感嘆，對比當年青春女神嘅模樣，如今見到佢飄忽低迷嘅狀態，實在不禁令人唏噓。網民指佢眼神渙散失焦，神情僵硬，好唔自然。大家都擔心佢嘅身體狀況，紛紛心痛留言勸告，叮囑佢要食多啲嘢，保重身體。